সিলেটের টুকের বাজার এবং লালবাজার মাছের জন্য সেরা। তা আজকে একটা গুন্ডা মাছ আছে এখানের মাঝে, ওটা দেখাইবার লাগি আমরা ভিডিও অন করছি। ও আচ্ছা, কাস্টমারও এখন উবা আছইন, এটা কইছে এখন দাম করিও না, আগে ভিডিও করিলাই। আগে দাম না, আগে দাম ধরইলে বাদে ভিডিও করা যাইতো না। ও ভাই সাহেব, এটা আপনার নি? ঘরর মাছ নি নাকি এটা? বিলর নি? বুঝছি, আমি আর আপনার ক্ষেতর অইতো পারে মনে হয়। আচ্ছা, কাস্টমাররে মাতাইলে আগে নাকি না? হ্যাঁ? ভাই, কোন জায়গা থেকে আইছইন? ওই এলাকাত নি বাড়ি আপনার? ও, চিনি চিনি লাগে, দেখছি মনে হয় আপনারে। ও, তো কিতা মাছ নেওয়াত আইছইন নি? না দেখাত? ও, দাম কররা নি মাছ? দাম দর কররা নি? কোনটা, বড়টা নি? কইয়া দিলাম কয়টা স্যাররে? 15,000 কইছইন স্যার, দেখো গাওয়ানি আপনার। কইব নি? ও স্যার, এটা দাম কউক্কা। কউক্কা, অসুবিধা, আমরা তো আছি, আপনার গর্দনাত পড়তো না, অসুবিধা নাই। 4,000 অইব নি? একটু বাড়াইয়া কও না কেনে, আমরা তো আছি না নি, সমস্যা কি? দেখো, 5,000 অইলে দিলা, অয় না নি 5,000, কয় কেজি অইব? 10-12 কেজি অইলে তো 5,000 কইলে তো কম নায়। এটা কিতা হরিঙ্গর মাংস লাগান না কিতা? হরিঙ্গর মাছ দাম বেশি নি, হুন্ডা নিল ঘটনা। হরিঙ্গর মাছটা অইলে দাম বেশি। কত কইছইন আপনে? ওজন অইব 12 কেজি নানি? এটার নাম কিতা? রুই মাছ। আমি আর কই গুড়া কান্দি দেও না কিতা? রুই মাছ নি? খানে কম পড়ি না, হুনতে মাতাইতে মাতাইতে হেরান অই যাই মাইনষে। হ্যাঁ। যাই হোক, টুকর বাজারর রুই মাছ, আমার এক কাস্টমার ভাই সাহেব বিদেশি মনে হয়, তাইন দেখতে লাগে বিদেশি, আছিটা তাইন খুব সুন্দর। দাম করছইন 5,000 হন না। এখন হেরা ছাড়া না, হেরা কইরা 15,000। এখন কত বিকলে অইব আল্লায় জানইন, কইতা পারলাম না। তো আপনারা যারা আছইন কান্দা কাছরা নিতে চাইলে নিতা কি পারবা। আর যদি ফ্রিজ খালি থাকে, তে পুরিয়া তিরাক থাকে, আগামী কুরবানি ঈদ পর্যন্ত চলবো। না কিতা রে? ভাই সাহেব, কিতা ফ্রিজো পুরিয়া রাখবার লাগি নিতাইন না কিতা? ওটা কুরবানির তারি আপনে। তে ওখানে রাখি দিবা না কিতা? দেখরা নি, ভাই সাহেব বলে কুরবানি দেওয়ার লাগি নিতা। বিয়াতি না আবিয়াতি ভাই সাহেব আপনে? বিয়াতি না আবিয়াতি? আবিয়াতি অইলে ইতা তইয়া কিতা করতা? ইতা নিয়া খাইয়া? বিয়াতি অইলে আচ্ছা তইলা বাচ্চা কাচ্চা অইব ভবিষ্যতে খাওয়াইলা। বিয়াতি। দেশো থাকইন না বিদেশ থাকইন? দেশো থাকি, বিদেশো থাকি। দুইও দেশো নি? মানে ছুটিত আইছইন না কিতা? ও, যাই হোক, আমার ভাই সাহেব ছুটিত আইছইন, আমরা একটু মজা করি মাঝে মাঝে, অসুবিধা নাই। ও নানি 5,000-এ? আর বাড়তা পারবা নি আপনে? মাছর দাম বেশি না কিতা এখন? বেশি নি? দিলাও গা, আমার এলাকার মনে হয় ভাই সাহেব। একবারে কত পারবা? তারও কিছু কমাইয়া কও। 13 দিলাও বা, অইব নি? অইতো না 13। কত? আর একটু বাড়ি যাও। আর একটু বাড়ি যাও, অইব নি আর? 6,000 অইব নি ভাই সাহেব? ইয়া, এই কিতা কইন? মাছর 6,000 অর না, এবলা বুঝো, হ্যাঁ? না, ফ্রিজো তো ইতা না, ইতা ঢং করছো। ইতা খাইবার লাগি মনে বা। প্রবাসী অকলে কিন্তু টেকা টুকা দিলে বড় বড় মাছ খাই না আমরা। প্রবাসী ভাই সাহেব আইছইন, দিলাউকা। লাভ অইব, মায়া করো, প্রবাসী অকলে দেখবা নে। হয়। এক কমিটির সময়, সেক্রেটারি জমা দিছে, এখন প্রবাসী ভাইয়া তো বেশ করে। আচ্ছা নি। আর যাই হোক, এখন কিতা 6,000 অইতো নায়? তে শুরু এটা দেউকা কিনা 6,000 টেকা দি। অইব নি? না, আপনার হঠাৎ খেয়াল গেছে কি? যাই হোক, অনেক বড় বড় মাছ আছে, তো ভাই সাহেব 6,000 কইছইন, একবারে খারাপ কইছইন না। যাই হোক, ভাই সাহেব দিরা না, 6 কইছইন। আর বাড়বা নি আপনে না কিতা? যাইতা কি নি আপনে? কই মাছ নিতা না নি? আচ্ছা, ঘুরিয়া দেখউক্কা, যাউক্কা, আউক্কা গিয়া ভাই সাহেব আপনে। খেয়াল করি, না, ইনো না অইলে লালবাজার যাইবা কি? কিতা বা? মুরব্বি বেটা বালা নি? মাছ নিতা কি নি ওটা? দাম করিলাও একবার। বাক্কা সময় দেখি আর ঘুরাইরা ওটা নিতা করি, এবার দাম দর করো। দেখরা রে, বড় মাছর কাস্টমার তো বেশি দেখি বাজারো। হ্যাঁ, যাই হোক, ও তো আজকের মাছ আসলে বড় বড় মাছ। ও দাম কইয়া দাও, পয়সা নিতাম মনে হয়। কত? কইতা নি আপনে কুনটা? কউক্কা। কাস্টমার দুইজন তারা ভাই ভাই না কিতা? কিতা রো? লাগে না তারা দুইও ভাই না কিতা? এইনো কইলা 5000, এইনো 5000, বুঝলাম না কাহিনী কিতা। তো যাই হোক, আসলে টুকের বাজার অনেক মাছ আছে, আমরা আজকে এর বড় মাছটা দেখাইলাম। আর বড় আছে নি আজকে? বেশি কিছু? ও নি? চিতল মাছ রবো খাওয়া যায় না, খাটার লাগি। তো আমি খাইলাম কিবা চিবাইছে, বাচ্চাইন্তে তো খাইতে পারে না। ইটা কত করি পিস? 1000 টেকা কেজি নি? ইটা কয় কেজি অইবো? 4 কেজি অইবো না নি? যাই হোক, আপনারা দেখউক্কা, ও বড় মাছ ওটা যেটা, ওটা যদি কিনতা চাইন, তে আইউক্কা আপনারা নিতে। হ্যাঁ, ইলিশ মাছ কত করি? এটা 1200 টাকা কেজি। ই কিতা অরিজিনালটা নি? চানপুরি নি, চানপুরি? কেজি 1200 নি? আর কম নাই নি? কমাইয়া কবা, কম অইলে মানুষ আইয়া নিতা পারইন। 20 টেকা নি? যাই হোক, আপনারা তো ডিসকাউন্ট শেষ অই গেছে মনে হয়। না, 31 ডিসেম্বর পর্যন্ত আছিল, কাইল মনে হয় শেষ অইছে না কিতা? কাইল। আচ্ছা, আচ্ছা। নিরা নি? যাই হোক, আপনারা আউক্কা, ও বড় মাছও কিন্তু আগে টাইম ভালা আছে, রাইত 12টা পর্যন্ত পাইবা ইটা বাজারো, যদি বিকে না আগে। ও দেখউক্কা, খুব সুন্দর মাছ, পুরা গায়ে দেখে লাল, একবারে হরিণগর মাংস লাল লাগবো ইটার মাছ। এটা অত লাল কেনে বা? লাল কেনে এটা? লাল এটা তো আরো মাছ। পাকি গেছে মনে হয়। পাকি গেলে তো মজা লাগবো না নি? আর এগুলা কত করি? এগুলা তো এরা 400 টাকা কেজি। একটা কতখান অইবো? 400 করি কেজি অইলে 700, কেজি অইলে কত অয় দেখিলাউক্কা আপনারা? 28। আর ইলিশা এগুন কিতা বারিক বারিক নি? চানপুরি কত করি? ও, ছোটগুলা? দাম, আপনে কিতা আবাদি নি? তে, আমি মাতি সিলেটি, আপনে মাতেন হউ ভাষায়, কিতা বুঝলাম না। হ্যাঁ? দেখতে তো লাগে সিলেটি মানুষর লাখান। তে সিলেটি মাতো রে বা, না কিতা রো? ও, এগু 400 টাকা কেজি, আর এগুন দেশি নি? ইয়া, ইটা তো যে গুন্ডা লাখান লাগে। এগু সাপর বংশধর বুলে, আছে নি? দুলা সাপর। দুলা সাপর বংশধর নি? চলে নি? যা, কত করি? 650 কেজি। তোমার তো দেখি এটা আছে বড় দেখি। হ্যাঁ? এটা কয় কেজি অইবো? এটা 5.5 কেজি। 5.5 কেজি। এটা কত বেচা লাগবো? এটা 450। কেজি। তো যাই হোক, আরো নি ওটা। তো যাই হোক, অনেকেই কমেন্ট কররা, লগে থাকউক্কা, উপভোগ করউক্কা। আমরা আজকের টুকর বাজারর মাছ বাজার, শীতর সময় মাছ বেশি, মানুষ কম। কুনানো যে বেড়া লাগলো, আমি ইখান তুকাইয়া পাইরাম না। এখন মাইনষে মাছ খাইতা বলাইয়া, দেশি মাছ খাইতা, শরীলর রক্ত বাড়াইতা, গরমর সময় ঘামে বাড়িয়া যাইতো। কে? অত সময় মাতলায়, তোমার স্বাদ মিটছে না নি? তাইন মাতিলে কয় তোরা? খেতার তলে আমায় বইতা বলি। নে না, মানষে। তোমরা গরমর দিন বালা না নি? মেঘে পাই নি। চাচা লইলছো নি মাছ? কেনে লো না, নে মাছ পানির দামে বিকে। 800 টাকা কিতা হলডি নি? তিনটা 140 কইলছো নি? ফুয়া দুগু অইলে তোমার এই লাই, ফুয়া দুগু অইলে তোমার এই লাই তাইন টাকা। খালি আমেরিকা ইতা দেখিয়া আনলে ফাড়াইলাও। হ্যাঁ। আর আশা করো, ওই আমেরিকা আসন করি আশা কররা। বেইমানি মারতো। বেইমানি না, আছে না নি? তুমি তো চাচিও আমেরিকাত কইলা নু। চাচিও আমেরিকাত নি? চাচি দেশো নি? হ্যাঁ। টেকা, কত টেকা সম্পদ আছে নিজেও কইতে পারতো না। ডাঙ্গরপাড়া বিল্ডিং। আপনে ওই রমজান মাইয়া দিন। দশিয়া উড়ি গেছে। ও, ওলা, ওলা। ফকির দেখলে, বাইরে যাও, কামড়াইয়া বাইরে। হাসানি রো। ওলা ফকির। তা চাচিয়ে অর্ডার দিছইন না, চাচিয়ে অর্ডার দিলে। চাচির গেছে বান্দা তো, ও বিনু সুতায় বান্দা নু। বেইমানি নি সারা? সারা গুলো বেইমানি। ও, এই, ও ভাই সাহেব। আয় যাও, দুইও বুড়ায় ধাক্কা লাগছে, অসুবিধা হইছে না। যাই হোক, এই ও ভাই, ও ভাই, ভাই সাহেব, ভাই সাহেব, আপনার বাড়ি কোন জায়গায়? দেখি আটইন না রে, মুরব্বি বেটা ধাক্কা মারিল্লা। ভাই, ইলা গুন্ডামি বডি লইয়া দি আটিয়া, বুড়া মানুষ যদি চিনইন না, তে তো সমস্যা। সিলেট তো নয়া আইছি ভাই, দেখরাম। নয়া আইছো নি? জি অয়। বাইরে দাম কত ভাই? কইয়া দেউক্কা। আমারে না ভাই, কইয়া দেউক্কা। ওই। ও 5-6 দাম ওর, তোমার কাছে বিকতো নায়। আইডিয়া ঠিক আছে, হকলর এক কাস্টমার দেখিয়ার। তো বড় মাছর কাস্টমার আছে বাজারো, না নি? কাস্টমার আছে। ও ভাই সাহেব, আর একটু বাড়িয়া নেউক্কা কি? না, না, এই 6000, 15 আর 6 অইবো কিলা? একটু বাড়িয়া নেও কি? কেডা দেখাই? মাছ লইছো নি? মাছ? দেখা নাই নি? ভালা তো। ভালা আছে। হ্যাঁ। খাম আছে, খাম। দূরই নি? ও। দেখছইন নি, এই টুকর বাজারর বহুত পুরানা মানুষ। যাই হোক, গেছইন কিনি কাস্টমার? ভাই সাহেব, কাস্টমার গেছইন কিনি? ও নি? ও ভাই সাহেব, আর বাড়াইয়া লইতা না নি? 6-র উপরে যাওয়া যায় না নি? ও আচ্ছা, বললাম, 6, মানে কত করে দাম বলে, ভাই, 6 কইছি। যাই হোক, আসলে 6, 7, 6 পর্যন্ত দাম অইছে না নি? আমার সামনে যেটা, এর আগে দাম অইছে নি আর? দাম অইছে 5-6। 5-6, তে তো হলেও এক দাম করইন দেখি। ঠিক আছে, 5-6 হাজার টেকার মাছ অইলে অয় না, শেষ পর্যন্ত হয়তো লস দিয়াও বেচা লাগতে পারে। মাছ খুব বড় আর একবারে হরিঙ্গর লাখান লাল মাছ। জানা নি? খুব সুন্দর। কিতারে লইতা নি বড়টা? না, দাম করিলাও অখন। ভাবি আছইন নি বাড়িত? তো ভাই আওতে। দূর হ ভাই, হুনিয়া যাও। সব নিজর আমরা। ও দেখি রে, ফরসাই একবার, তাও মুরব্বি মাতাও চাই। ইটা ময়না, ময়না। পিঞ্জিরা ফাঁক পাইয়া ছুটিয়া আইছে। না নি রে, ও ময়না। ও ময়না। এই তুই লাগছ নে, তুই লাগছ নে বে। ময়না ভাইরে লইয়া খেলা লাগাইছো নি অখন দেখি। ও ময়না ভাই। কিতা? এই বিসিবর একটা গান কবে? এই। ভালা আছইন? তো যাই হোক, টুকর বাজার ওই কয়টা মাছ বড় বড় আছে, দেখাইলাম আপনারারে। তাও যাই, আর কিতা কইতাম? হবা আছে নি আরো মাছ? বুঝছি, হবা একটু দেখাইলাই এক নজরে। না কিতা? তোর নাম বিসিবট নিবে? হ্যাঁ? এ রে দে, ও তো, এগু তো আরো দেশি মাছ রে। ইয়া, ইটা কোন জাগার রে ভাই সাহেব? আমি বুঝলাম না, আপনে সারা কালা লাগাইলা, কারণ কিতা? আপনে হতা হতা নি? হ্যাঁ? কোনটা বুঝলাম না রে। আর কোন আরো মাছ? তেলের আরো মাছ। মাইক গো, তেলতেলি রাগের মাছ এর লাগি। কত করি ইটা কেজি? কেজি একবারে 500। একবারে 500 নি কেজি? কেজি এক বস্তা করি লাগে। দুমসে কেমন করিয়া ভরিলি রে, ও মাছর দাম দূর কইতাম করি। হ্যাঁ? 550 নি কেজি হকলতায়? পাঁচ মিশালি। যাই হোক, শীতর সিজন, মাছ বেশি, কাস্টমার কম। কিতা খবর? কোনটা কইতায় নি? আমার কাছে কালা বিলর মাছ। ইগুন কালা বিলর নি? তে মাছ নি দেখি হকলটি দলা। কালা বিলর মাছও আছে, কচুয়া বিলর মাছও আছে। দাম বেশি না কম অখন? দাম বেশি না কম? দাম সস্তা। একবারে পানির তলে নি? বাংলাদেশর মাঝে সিলেট মাছ সস্তা, আর বাংলাদেশও, সারা বাংলাদেশও কিনা। গিরাপ নি? ও ভাই সাহেব, দাম কইয়া দেউক্কা। দাদা, 450 টাকা দেউক্কা। এরা কইলা দাম বেশি, সস্তা, আমার কইলা যে দাম বেশি, তো যারা বৈজ্ঞানিক আছে, তারা কিছু খবর লইলে সঠিক খবর পাইবা। নেটো দিলে সঠিক খবর পাইবা। না, না, ভাই হিসাবে কইরা, অত সময় কইলা দাম সস্তা সিলেট, অখন দেখি দাম কইলা বেশি। না, তাই তো দাম করবো, আমি ঠিক আছে। ও, আপনে দাম করিলাউক্কা। কইলাউক্কা এখান। এগু কালা বিলর মাছ। কচুয়া বিলরও নি? এ কচুয়া মাছ কই ইটা? কচুয়া আছে নি মাছ? বেচিলিছো নি? আচ্ছা নি? তিনোটা কইয়া দিলে এবারে। সস্তা কইয়া দেও, সস্তা কইয়া কাস্টমার বিলাইছো। তিনটা লটো নিতা, একটা কইলা 400, তিনটা লটো কইলে তো না 100টা টেকাও কমাইয়া কও। কত ইটা? আচ্ছা, আচ্ছা, তুমি পয়লা কইলা তিন, দুইটা কত? 400। দুইটা কইছি না, একটা কইছি। ও, একটার দাম কইছো 400। আপনি কটা কইছেন? আচ্ছা, আচ্ছা, আচ্ছা ভাই। হ্যাঁ? বুঝছি, বেড়া লাগি গেছে, এনে ভুল বুঝাবুঝি অই গেছে। ঠিক আছে না? ভাই সাহেব, একটার দাম কইছইন। যাই হোক, কিতাবে মখা, তুই মখা নায়, মখা কার, তোর নি? তোর নি মখা? তুইও তো মখা লাগান। ইটা কত করি বিকের মখা কেজি? শিওর নি? হাছা তো? দেখিস রে, ট্যাবলেট বাদে কিন্তু বেড়া লাগবো, কাস্টমার আইবো। মোটর? এমনে চলে না মোটরে। আসসালামু আলাইকুম। ও, আপনে নিও না? ইয়া মালিক। কিতা খবর বল? ই দেশি গোয়াল নি? ইতা অত মাছ তুমরারে কে কয় আনবার লাগি? কাস্টমার নাই, আর তা বেশি বেশি মাছ আনি আর টেকা খাই যায়। আসসালামু আলাইকুম, ভালা আছইন নি? হ্যাঁ? কাস্টমার নাই, ইতা কত করি গোয়াল? কইলা অলরেডি? না রে বা, অলরেডি দাম নাই, কাস্টমার আরো আইবা গোয়াল নিতা। দেশি মাছ আছে। ও, আইছো না আরেকজন, কিতা খবর? কুনান থাকি আইছো? আইছো? খালি আসে নি? আইছো কুনান থাকি? লামাকাজি নি বাড়ি? বিয়াতি না বিয়াতি? বিয়া করা। বিয়া করা নি? তে ওটা মাছ নও, ওটা গোয়ালে দুইটা নও। হ্যাঁ? না কিতা? আছে তো শরীর ভালা আপনার? সব তো ভালা আছে। সব তো ভালা? হ্যাঁ। বাবা রে, আরো দুই চামচ আগুয়াইল দেবো। হ্যাঁ, সব তো ভালা আছে। বুঝাই নি কোনো? না, না, ফেস লাগছে। আমি জিগাইলাম ভালা নি, কোন সপ্তাহ ভালা? আস্তে আস্তে, অন শেষ। চলের নি কাম? হ্যাঁ। জোড়া লাগানির কাম? হ্যাঁ, হ্যাঁ। সব তো চলে। ও, তার লাগি এগু কইন্যা দেখিও চাই, ও তো। হয়। ওই, ও, তোর লাগি এগু কইন্যা দেখবার লাগি কইছি। ও, এও খুশি আছে। লইতে নি মাছ? ওই যে মাছ, ওই যে মাছ, এ বুলে মাছ পান না। ও ন। মাছ বুলে এ পান না তুকাইয়া, বাস। মাছ ও, হকল মাছ অনো আছে, দেখো চাই। তোমরা কিতা পঞ্চায়েত থাকি বাদ না কিতা? না ভাই, আমরা তো এখানে এই, ও ভাই, আয় বে। আইও ভাই, আমরা একলগে মাতিয়া। আমি বুঝছি না, তোমরা কিতা পঞ্চায়েত থাকি বাদ না কিতা? না, না, না। তোমরার তো স্থানও নাই। স্থান থাকলে ঘর থাকলো অনে। হ্যাঁ। মুখ দি, মুখ জোর দিও না। তোমরা এই পঞ্চায়েত থাকি বাদ দিছইন। বাদ দিয়া তোমরারে ও পঞ্চায়েতর সীমানা বাড়া দিছইন তোমরারে। না, আমরা বর্তমানে খোলা আকাশর নিচে বইছি, সব জাতর হাওয়া বাতাস খাওয়ার লাগি। ইনো তো এটা বন্দি জেলা, ওই যে কয়েদিখানা। বুঝছি, এখন ইজ্জত বাঁচাইতায়, পঞ্চায়েত থাকি বাদ অইলে তো এখন এটা শরম না, ইজ্জত বাঁচাইতায়, ছাতা কইয়া বাঁচাও এখন। খোলা আকাশর বাতাস খাইতায়। আচ্ছা, যাই হোক। বর্তমানে ইটা মাছ গিয়া হিনো মিলে না ভাই। বুঝছি। দেশি মাছর বাজার না কিতা ওখান? ও, না, তে ওখান কও, বুঝাই এখন না কইলে আমি বুঝমু কিলা। আমারও তো বুঝার একটু কমতি আছে না নি। মাইনষরে বুঝ দিতে দিতে আমার কমি যার এখন বুঝ। আচ্ছা, তুমিও বুঝো, তারা, আমি মনে করছিলাম তারা মনে হয় পঞ্চায়েত থাকি বাদ, ও যে মাছর বাজারর পঞ্চায়েত। কারণ এরা তো বাড়া। না, ই কমিটি বড়। ইটা বড় কমিটি নি? এরাতেই বড় নি? এরাতেই বড়। তুমি মনে হয় এরার, না, না। এরার লগর? না, লগর না। বুঝিয়ার না, এরা তো এক টিম আছে। যাই হোক, দেশি মাছ, সুন্দর সুন্দর মাছ, অরিজিনাল মাছ যেগুন, ওগুন অনো মাঝে। ও আচ্ছা, ইতা বুঝা যার ওখান ফাইতে উঠি আইছে। ইতা আটি আইছে নি মাছ না কিতা? দরবারি আইছে। ওলাও লাগে, রাত দিয়া আইলে তো গোসা উসা থাকলো না, কুন্তাও তো নাই গোসা মশা। তা খাইলে আর ওষুধ খাওয়া লাগতো না, শরীলর সব রোগ কমি যাইবো। হাছাও কইরাম, আর যদি খাটা খাইতা পারো কেউ চিবাইয়া, তে একবারে ওই যে vitamin C, E, D, P, U, ইতা কুন্তা আর অভাব থাকতো না। বেটা 25 বছর বয়স আছে। কথা, ও মাছ খাইয়া। কথা খাইয়া? জি। ঠিক আছে, ইতা এনে কয় জাত মাছ আছে? নয় জাত। নাম কও। না, না, আন্তাজি মাতলে তো ইতা নাম কও। ও, ইয়া। আচ্ছা। চিটা আছে, কাকলা আছে, গুলা টেকরা আছে, খালিয়া আছে, বাইক আছে, বেরকুল আছে। বেরকুল নাই, পোয়া মাছ। পোয়া মাছ, পোয়া মাছ। হ্যাঁ। আচ্ছা। পুঁটি মাছ, পুঁটি মাছও আছে। তেবো তো ছয়টা অইছে। নয়টা অইয়ার দে। ধর, ছয়টা অইছে। নয়টা অইয়ার দে। না, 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 আরো সাক্ষী দিলে এরা। যাই হোক, ধরিলাও সাত আট জাতর মাছ বা নয় জাতর মাছ, তবে সব দেশি মাছ, খুব সুন্দর মাছ। রাইত 12টা পর্যন্ত চলবো বিরতিহীনভাবে বাজার। আইউক্কা, দেশর খান্দা খান্দা থাকলে। হ্যাঁ, কত করি কেজি? 950। কেজি না টেকা? 950 টেকা কেজি। কমাইয়া কও, আইলে কান্দাত আইলে বলাইয়া লইলিবা না, কমাইয়া কও। তুমি তো আজাম, তুমারে তো মাইনষে চিনইন না। কমাইয়া কও। কও। ওই, ওই। তো যাই হোক, হোল মাছ কত করি, স্যার? 350। ও, ঠিক আছে, ও, অখন ঠিক আছে। হাছাও নি? 350 টেকা কেজি। আমি কই, ও ভাড়া খাইয়া মনে অখন কমাইলিছইন নাকি? ও ভাই, ভাড়া খাইয়া ভাই কমাইছইন। যাই হোক, না, হোল মাছ কত করি? 350 নি? 350। সে তো ঠিক আছে। দেশি নি? ইটা সুনামগঞ্জি মাছ। খুব সুন্দর মাছ, দেখউক্কা। আসলে টুকুর বাজার আমরা দেখাই আর লালবাজার দেখাই বেশি কেনে জানইন নি? প্রবাসী অকল আওয়ার সিজন তো। এরা হন্তাই ফোন দি কইবা, "টুকু বাজার থাকি মাছ লইয়া আও গিয়া। বা লালবাজার যাও।" ঠিক আছে না নি? এর লাগি আমরা দেখাই মাঝে মাঝে, অউ যে সিলেট থাকি আইছি কষ্ট করি, অনো মাঝে অউ বাজার দেখাইবার লাগি। হ্যাঁ। দায়িত্ব তুমি দিছো না কিতা আমারে? তুমি দিছো না কিতা? তুমি যা জ্বালাইয়া খাইলায়, ভাই, টুকু বাজার আইলেও খালি লাগো, বুঝরাম না কুনটা। হয়, হয়। যাই হোক, আমরা অখন মাছর মাতো যাই। ও দেখো, ইটা নি কয় ইটারে? ইটার নাম অইলো কি আইড়ি মাছ। আইড়ি মাছ। তুমি মিছা মাত মাতিলায় ফট্টারি, আমি কইলাম ইটা নি, বেটায় কয় জি অয়। বুঝিয়া মাতিও বেটায়। খালি ফেরা লাগাইবার মাত মাতো অকল ভাই। হেন মুন্সি নি? হ, হ। কত করি ইটা? ইটা 450 টেকা কেজি। মাত্র নি? মাত্র। হাছাও নি না কম কইরায়? হাছাও। দেখো, লাইভ দেখি আইবো কাস্টমার। অইবো, অইবো, অইবো। খুব সুন্দর মাছ, ও দেখউক্কা, ইটা দেশি তো? দেশি, দেশি। দেশি ইটা। ইটা নিয়া রুশ রুশ অইয়া খাইলতায় বিরান করিয়া। হ্যাঁ? রান্ধিয়া খাইলে মজা নি? আপনে যে জাগাত যাইন সুনামগঞ্জ, যদি ইনো লইয়া যাইন, তাহলে ভালা অইবো। না, সুনামগঞ্জ ভাড়া বেশি যাইবো কি? ভাড়া বেশি যাইবো কি? আর ইগুলা কত করি? এগুলা 120 টেকা কেজি। না, অরিজিনাল দাম অইলো কি আরে, আপনার 300 টেকা কেজি। 300 টেকার 120। তুমারে কইছি হাঞ্জা বাদে, হাঞ্জার সময় খাইও না, খাইবায় 12টা 1টার পরে মানুষ ঘুমাইয়া হারলে। ই তো, ই কিতার বুঝলাম না, ই তো বেতাল অবস্থা। কতদিন না করছি বুলে তুমি হাঞ্জা বালা খাইও না। হ্যাঁ? 320 টেকা কেজি, তুমারে গাঁওত পাঠাই দিবা বেটা, এই যে বাট লাগাইছো। না, 300 টেকা কেজি অরিজিনাল, ওটা হলো 250 টেকা। 250 টেকা। সব তো দেশি না নি? সব দেশি। খুব সুন্দর দেশি মাছ, তবে ঠিকানা দেই। বাজারর ভিতরের গল্লি বায় হামাইবায়, হামাইয়াউ আইবায় একেবারে দক্ষিণর মাথাত। পশ্চিমর মাথাত। পশ্চিমর মাথাত। দক্ষিণ আর পশ্চিম। না, মাছ বাজারর কইরাম বেটা। মাছ বাজার ও কেমনে কেমনে? খুব পশ্চিম। খুব পশ্চিম পড়ি গেছে নি? ই কিতা বুঝলাম না। তে তো পশ্চিমর মাথাত আইতে অইবো। সুনামগঞ্জ যায় বেশি। আর উত্তর কেমনে দি? ও বা উত্তর নি? আর ও বা দক্ষিণ নি? আল্লাহ, আমি বেড়া লাগি গেছি, আমি তো বাক্কা দূরই থাকি আইছি, আমি কইতারাম না। যাই হোক, একেবারে পশ্চিমর মাথাত আইলেউ পাইলিবায়। কই তারার ঠিকানা ভুল কওয়া, ইতা তো মারলা এখন আমারে, যে বাট লাগছে দেখিয়ার। খালি মুখে দি ভুল করি আইছিল উত্তর, এবার ফাড়া মারি ধরছইন আমারে ভাইসাব, বুঝছইন নি? যাই হোক, মাগনা অ্যাডভাইস চলের তো, এর লাগি বেশি শক্তি তারার। এখন আপনারা আইবা বাজারর পশ্চিম মাথাত, খোলা জাগাত, মাছগুলা আসলে দেশি মাছ ইনো সবসময় পাওয়া যায়। তারা আমরার খুব প্রিয় মানুষ, এর লাগি অনেক সময় ঢং ঢাং করছি, মনো কষ্ট নিবা না। ইনো সব গাঙ্গর মাছ পাওয়া যায়, দেশি মাছ পাওয়া যায়, অরিজিনাল মাছ, ইগুলাও দেশি নি? সম্পূর্ণ দেশি। সব মাছ দেশি, ও দেখউক্কা, যেটা চাইবা ওটা পাইবা দেশি। এখানে সেঙ্গি সাঙ্গি লাগাইয়া মোটামুটি, ও ভাইসাব বাক্কা সময় দেখরা, একটু হুনিলাই দুখ সুখ আছে নি কুনটা? আছে, আছে, আছে। পয়লা বাড়ির খবর কও, কিতা বিষয়? বাড়ির খান আগে কও। বাড়ি নাই তো। নাই নি? তে আর কিতা? বাড়িত না তাইলে কান্দা আছে, থাকতে পারে ফোনে, ফোনে। গালাম চান নি? এ তো ইউনিয়নর ভিতরে নাকি না? ইউনিয়নর বারা? ভাড়া। ভাড়া। ফটো নিমুনে, এখন তুমারে দেখিয়া তো বেড়া লাগি যার, তুমি তো আবিয়াতি বেটা, দামান দুমান নি পছন্দ করিলাইন। আমি তো আফগানো ডরাইরাম। হ্যাঁ? ইটা দেশি নি? ইটা কত করি কেজি? আর কুড়ি? কুড়ি কইয়া দাও। কুড়ি। না, কুড়ি 400 অইলে বেশি অইযিবো না নি? ইটা ছোট মাছ তো। কও, কমাইয়া কও। 300 পড়বো নি কুড়ি? বুঝছি, তুমি হিসাব মিলাইতে পারো না, আবার বিয়াও করতে পারছো না। ঠিক আছে না নি? জীবনে যদি হিসাবও ভুল করিলাও, তে সবতা নষ্ট। ও তুমার বেশেব লাগছে তুমি, বুঝছো নি? না, আমি তো দিলাইলাম, অকলে তো, ও তো জানরা, তাইন আবিয়াতি, কইন্যাইন্তে ফোন দিবা এমনেউ। আচ্ছা, ইটা কত করি? 400 টেকা নি কেজি? ইয়া, যে সুন্দর মাছ। ও আমার টেকা থাকলে ওগুন লইয়া গেলে অকলটি। ও টেংরা অকলটি। ওই ফাটা বাইং দেখা যায়। ও ফাটা বাইং নি? ইটা কত করি? 500, 450। 500, 450 কেজি নি? ইতা নি আর আনতে পারবো নি? কি আল্লাহর কি কুদরত দেখো বা, ওটা মাছ থাকে মাটির তলে থাকে না নি? বারোই গেলে ফেক থাকে নি? হ্যাঁ? ফেক থাকে নি? চিন্তা করো, মাটি কুড়িয়া বার করা লাগে, কিন্তু তার গতরো ফেক লাগে না। এই কারণ কিতা রে ভাই সাহেব, আপনে কও চাই? কইতা পারবা নি? ও যে বাইং মাছ মাটির তলে থাকে, মাটি কুড়িয়া বার করার পরে আর ফেক থাকে নি শরীলো? কারণ কিতা? পিছলা অইলে ফেক লাগে না নি? দেখি আপনারে তেল মাখাইয়া দিমু, দেখি ফেক লাগে নি। না, মোবিল দিলেও তারা পিছলা অইবো। যাই হোক, ইটা অইলো আল্লাহর হুকুম যে ফেক লাগতো না। আল্লাহ চাইলে বিমান বাতাসে উড়াইতা পারে। ঠিক আছে নি? ঘুরিয়াও কথাও। পিছলা বিষয় নায়, কিন্তু ইটা আল্লায় দিছইন যে তোর শরীলো ফেক লাগতো নায়। আলাদা একটা মেশিন মারিয়া দিছইন ইটার উপরে। হ্যাঁ। জি। হো, হো, জনি হকা মার্কেটে দি। আচ্ছা। হ্যালো। হ্যালো। জি। জি। ও, একটু পরে মাতি, আমি এটা লাইভো আছি। দেখি আর এটা নাই আমার কাছে, দেখি যদি পারি, পাই লইয়া দিমু নে। ও, ফ্রি মাছ দিরাম, উত্তরে দক্ষিণে হকলতা দেখিলিরায় তুমি অখন। এ তুমি অখান কও তে অখান, তারারে উত্তরে দক্ষিণে, তারা তো হারছিল আমারে বেরিয়া অখন। ঠিকানা ভুল দেওয়ায়। বুঝছো নি? ওকে, ফোন দিরাম। ভাই সাহেব, বালা নি? ও তো, কিতা চলের নি? শীতে তো মনে হয় তেল তুলোতা চলে, কিতা বা, ওই যে বেসলিম টেসলিম ওটা। চলের নি তা? আচ্ছা, অবশ্য না। তো যাই হোক, ঐতিহ্যবাহী টুকর বাজার। কিতারা মাজন? তোমার লগে ইতা মাছর তেল মিলবো নি? ওই যে দেশি মাছর। ইতা রান্দা যাইবো, ইতা তেল দিয়া না, ইতা দুই নম্বরে। চলের নি ব্যবসা? পাইকারি এবং খুচরা রেটে লাগি গেছে। আইউকা পাইকারি দোকান, তেল থাকি শুরু করিয়া আবার চাউল পর্যন্ত, আর ডাইল থাকি শুরু করিয়া আবার আদা পর্যন্ত। না কিতা, সবতাও মিলে না নি? ইনশাআল্লাহ। তো যাই হোক, আসলে আমরা ভিডিও করি, অনেক মজা করি। ওটা হইলো বড় দোকান টুকর বাজারর মাঝে। না কিতা, না তুমি বাজার অই যায়? কসমেটিক্সের দোকান, খুব সুন্দর দোকান। চলের নি ব্যবসা? মাশাআল্লাহ, না নি? কিতা চলে? লোশন চলে বেশি না তেল চলে বেশি? বালা আছইন নি? জিগাইরাম ভাইরে, লোশন না তেল বেশি চলে না ক্রিম চলে? সরিষা। আর অলিভ অয়েল? হ্যাঁ? হয়, হয়। যাই হোক, মোটামুটি সব ধরনের আইটেম আছে, কসমেটিক্সের উপরে যত আইটেম আছে, লগে বিস্কুট ফ্রি, না কিতা না? কসমেটিক্সের দোকানো তো বিস্কুট থাকে না, তুমি মনে হয় ফ্রি দেও না কিতা? আচ্ছা, যাই হোক, ইটা মানে 31 জানুয়ারি পর্যন্ত ই সুযোগ ফ্রি, না কিতা রো? আছে সবতাউ মোটামুটি মাছর বাজারর লগে একটু দেখাইলাম একটু। ভাই, বালা নি? আচ্ছা, ঠিক আছে। চলো, কিতা নিরা? কিতা নিরা ভাই সাহেব? ও, নেউকা, নেউকা, দাঁত থাকতে দাঁতর মর্ম না বুঝলে বাদে কান্দিবা। হয়। যাই হোক, আমরা দেখাইলিছি। তোমার কিতা কইতা, তুমি বিয়াতি না বিয়াতি? তাইন তো হারাইতাম, অখন বিয়াতি না দিয়ে। না, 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 আমার তেড়া বেড়া। ভাইরে তুলতে তুলতে হেরান, বেড়া একটা লাগাইতে নাহলে বেশি দেখাইলাম না। ভাই বলে আবিয়াতি। কিতা রো ভাই সাহেব? দেশি মাছ কিনিলতা নি? না, ইগুন দেশি, ইগুন দেশি। হস্তা খাইতে অইলে বিদেশ যাওয়া লাগবো। হ্যাঁ, আচ্ছা। 200 টাকা পিস, তবরুক করলা খালিতা। হ্যাঁ, ও দেবো। 220 টাকা পড়ছে পিস। ও বেচিলছইন নি? জি, 220 টাকা পড়ছে। কয় কেজি দিলা? ও আপনার পাঁচটা। পাঁচটা কত অইছে? পাঁচটা 1100 টাকা, মোটা মোটা কালিয়া। ও ঠিক আছে। তলে মোটা মোটা। ঠিক আছে, দাম সস্তা আছে। সস্তা, আজকের বাজারে সস্তা। দেশি তো না নি? দেশি, দেশি। পাঁচটায় 1100 পড়ছে, তে তো পাঁচটায়, হ্যাঁ? 220 টাকা পড়ছে। তারা তো ভাই গাঙ্গর কান্দাত থাকইন, মাছ সস্তা লইলতা পারইন, ও তারার লাগি প্লাস পয়েন্ট। বইয়া দুইয়া আনিয়া তো বেচা বাড়া উঠি যিবো বিল বেশি। না নি রে চাচা? তোমারে গতবার দেখছিলাম আমি বাজারর ভিতরে। এইবার কেনে? গতবার বাজারর ভিতরে দেখলাম, এইবার বারা কিতা লাগি এখন, হ্যাঁ? আচ্ছা, এইবার গরম লাগের নি না কিতা? ওর লাগি আইছইন। যাই হোক, আমরা অনেক মজা করছি, আপনারা সব ভালা থাকউক্কা, লগে থাকউক্কা। মাছ অইবো 3.5 কেজি। আর পাঁচটা 1100 বেচছইন, ও দেউক্কা। ও দেউক্কা, টেকা 3.5 কেজি। বড় বড় মাছ, দেখরা নি, কত সস্তা মাছ লাগছে। 3.5 কেজি মাছ। আর দেশি মাছ, খুব সুন্দর সুন্দর মাছ ইনো। শৌল মাছ নিলে তো রবো জো লাগবো, কিতা ফরাসর বিচি না উরি বিচি? উরি বিচি। তে ইতা রাখো না, এখান দেওয়া চাইরটা। আছে বিচি নিতা। ও বেটারে বইয়া রাখো না, ও বিচি চাইরটা দিয়া। বিচি নিতা নি আপনি? ওই বিচি তো একটা হইব তো, জাত পালাই না মাছ। কোন যে দিতাম পারবো। হ্যাঁ। কউক্কা। আপনারার শিবর বাজার নি? আপনার তো ওইটা অইলো কি সদরর সবচেয়ে বড় বাজার, ইটা তো অইবো। তাই, আর কেন আছেন আপনারা শিবর বাজারত? তাই কিতা আমি বলি, বড় মিটিং আছে। যাই হোক, কোনবায় আইতাম কইলায়? হকার মার্কেট দি? হকার মার্কেটে যাবো এখন। আচ্ছা, আচ্ছা। ইটা আসলে নি? হয়, হবায় হকার। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে আমরা ঐতিহ্যবাহী টুকের বাজারে আছি। টুকের বাজারের, হ্যাঁ? তোমার ভালা অইব, তুমি পাঙ্গাস বেচলে তো ভালা অইব না নি? ইগু দুইটা ফসি গেলেও তো লস নাই। ও, হেরার ডর আছে তো, হেরার ভিতরে 56-58 মারে। যেরা টেনশন মুক্ত থাকতা চাইন, এরা পাঙ্গাসর ব্যবসা করতে অইব, না কিতা? ঠিক আছে না নি? কিতা বে? কিতা কইতাম, কও? আমার ভাই ভিতরে মাছ খালি সস্তায় বেচে, এ মানুষ ভালা আছে। এ আগামীতে নির্বাচনো খাড়া অইলি ভাই। জি, জি। Mayor, city corporation. না, না, তুই যে সেবা করে, এত বড় পদো খাড়া অইতে অইব। জি, জি, জি। ঠিক আছে না নি বা? কত করি বেচরায় ভাই সাব? Kilo, kilo. Kilo কত করি? কিলো 170 ভাই। ইতা ইগলা কই থাকি? কিলো? কিলো ভাই, 1000 গ্রাম এক। আগর আমলি বেড়াইন তোর লাখান। জি। 170 কয় কুড়ি অয়? 170 মনে করো, আট কুড়ি আর আধা। আট কুড়িয়ে কত অয়? আট কুড়ি 160 অয়। 160 অয়? ই কিতা কয়? আট কুড়ি অয়, 160 অয়। হিসাব করে কও। পাঁচই জিরায় তুমি ক্যামেরা। ঠিক আছে। আট কুড়ি 160 অয় নি? যাই হোক, তুমি অত বড় মানুষ, ইতা হুরু হুরু মাছ কেনে? না, হুরুই কাতলা আছে। মাছ নু ফসা লাগে। কিছু নরম আছে। জাল দিতে লাকড়ি কম লাগবে। ও, তো তুমি একবার আরামে দিয়া দিবায়। একবার আরাম আছে মানুষের, না নি? পুরা দেড়শো নি? ঠিক আছে, ওটা একবার আরাম দিরা, লাকড়ি বাঁচাইবার লাগি, গ্যাস বাঁচাইবার লাগি। এখন তো গ্যাসর সিলিন্ডার বেশিরভাগ। ও মুরব্বিরে দেও এক 4-5 কেজি, ফুনিয়া আগুয়াইছইন তাইন। এরে নরম ফুনিয়া আগুয়াইছইন, যে লাকড়ি কম লাগবো করি। লইলাউক্কা, আছে নি? চাচির অর্ডার। ও ভাই সাব, আপনে কই থাকি আইলা এখন? কি ভাই, হকার মার্কেটে কাম না, হবায় থাকো। আচ্ছা, মাগনা মাঝে তো পাইবা, হবায়, হো, ফাঙ্গাস উঙ্গাস আছে। শরীর কত ভালা আছে তো আপনার? আচ্ছা। কিতা রে ভাই সাব? ওই, তুমি বেশি আটাইলিছো মনে হয়। শেষ অই গেছে নি? যাই হোক, কত কই যাচ্ছ? ও ভাই, আছে, ও এখান 150 নি? আস্তা তাল। কত লইছইন দুইওখান? ও, কত লইছইন? দুইওখান নি? এখান 300 নি ভাই? ঠগিলিছস রে ভাই, ইতা ঠিক অইছে না তে। মেহমান মানুষ, তুই ঠগিলিছস, অইছে না। বাতিজা কই? তুমারে তুকাইয়া পাইরাম না, আমি আলো দিয়া তুকাইরাম। অসুবিধা নাই, আমার ও দোকানটা হুনো যাই, কিতা ঘটনা কয়। ও মুরব্বি আন। আমার 10 টেকা অইবা। কইয়া দাও না, আমার ভাই সাহেব কইবা বেশি চাইতা। বলে, আমরা মাছ সস্তা। ও দেখো, ফুরুতা গুতার দুখ হকলেউ ভাই হুনরা, ফুরুতা গু যে দুখ কর। কাস্টমার অকল কম আইরা, তারা ও দুঃখে দাম কম রাখবা, সব আইতা বেশি করে। ও, সব বেশি করি আউকা, কাস্টমার অকল বলে, না আইলে ইতার দুঃখে জর্জরিত। মিলে আর অবশ্য। অয়, অয়। টেংরা কত করি তুমার গেছে কিলো? 300 টেকা কয় কুড়ি অয়? কয় কুড়ি অয়? কুড়ির হিসাবে জানইন দেখি, ইতা আগর আমলি বেটাইন্তর লগর না কিতা ইতা? এরা রুজে আগে আইছিল, হউ হউ হিসাবে মাররা ইতা। ব্রিটিশ আমলো। আর হিঙ্গি গুন একটু বড় আনতা পারলে না নি? ও বারিক বারিক হিঙ্গি আনি এত পাওয়ার দেখাইরা, কাস্টমার নাই, কাস্টমার নাই। হ্যাঁ? ওগুন বড় নি? ও তো বেটা কত সুন্দর হিঙ্গি ভাই। হয়। যাই হোক, তো চলের মোটামুটি আছইন ভালা না নি? তুমরা কিতা ফাঞ্চিতর বাড়াইন না কিতা? আছইন। কেনে, ইখান তো চালুল নাই। আমি আর বাড়া দেখিয়া ফাঞ্চে। কুনানো বারোইন না ভিতরে? ভিতরে তো বওয়ার জাগা নাই বলে। ভিতরে ইটা দোকান যার জিন্দা নি? হাছা নি? নিতাই তো কেউ নাই। তে একদিন হামাইছি, সকালে আইও, মাছ বেশি লাগতো না, এখন কতটা লইয়া বুঝিবা। না কিতা রে? যাই হোক, কিলা চলের তে? পাঙ্গাসর দামও বাড়ছে নি? কত? মানে কেজি কত করি পড়ে? 110 টেকা পড়ে না নি? যাই হোক, সামনের বছর আর ই দামে পাঙ্গাস খাইরায় না। না, ইবার আর ই দামে আর সামনের বছর খাইরায় না পাঙ্গাস। কারণ দাম যে বাটে মানষে পাঙ্গাস খাওয়া শিখছে, দাম বাড়ি দিব না নি? ঠিক আছে, কমছে না, সামনের বছর আরো বাড়বো। অখন যত সময় যার, আমি নিজেও খাইতাম না, অখন খাই। ঠিক আছে না? হয়। অখন পাইরা না, ঠিক আছে, ওলা আস্তে আস্তে পাঙ্গাসর চাহিদা বাড়ি দিব। বাজারর মাঝে সব থাকি সস্তা দাম মনে পাঙ্গাসর। না, না, কইরাম অন্য অন্য মাছ থাকি মনে পাঙ্গাস সস্তা। পাঙ্গাস। ও তো জোয়ান মারা বেটা, ইটার দাম যদি বেশি হয়, 160-70 টেকা অইবো। কিন্তু ইটা একটা অন্য মাছ লইলে 300-400 লাগবো। ঠিক আছে না? টেংরা কেজি নিকে বর্তমানে 500-600 টেকা। পাঙ্গাস মাইনষে অতটা বাদ পায় কেনে? বাদ পায়, হকলে খায় না আবার। কেনে? ওই যে খানি জল। খানি কিতা, এখন তো মাইনষে বাদ খাওয়ায় না, এখন তো ভালা খাওয়ায়। ভালা খাওয়ায়, তো মাইনষে বেতিস না এটা জিনিস করি। আগে যেটা, আগে একটু বাজে খানি খাওয়াইতো, এখন তো মাইনষে ইতা বাজে খানি পায়ও না। ভালা জিনিস। আর ভালা ভালা খানিও বার অইছে। এখন সিটি দাম আইছে, আপনে এখন ঘন ঘন আইবা। না, সিটি দাম আইছে তো, এখন তো আমি ঘন ঘন আইমু, আমার লাভ, আপনার তো লাভ নাই। হয়। আপনার লাভ, আমরা মাঝে মাঝে দেখলাম। হয়, আপনারা তো এখন ট্যাক্স দিতে অইবো হকলতার। হয়। আমরা কি বইয়া টিকিট দেখলাম আমরা। জি, জি, দেখবা ইনশাআল্লাহ। ওই টিভিত চলের, এগু টিভিত চলের, ও দেখো না নি। তো এগু টেইলার্স, বহুত পুরানা। কোনো দেখবা টিভি দিয়া। চাচা কিতা রো? ভালা আছো? তুমি কিতা জাগা পাইছো না ভিতরে দি? ওলা অবস্থা নি? নিতাই তো দোকান না নি ওর ভিতরে না কিতা? ভিতরে দোকান স্থায়ী। বইলে চাইলে বইতে পারবা। আর যে জাগা জুড়িয়া দিয়া যায় কি? ও যে বস্তা উস্তা তইয়া। বওয়া যাইব নি? সে তো ঠিক আছে। লয় ভালা আছে না নি? পয়সা দেওয়ার না নি? প্রবলেম করের নি না কিতা? নেটে প্রবলেম করের নি? ক্লিয়ার আছে নি? ও ক্লিয়ার নি, দেখা যায়। না, ঠিক আছে। এ তো লাইভে এটা মারতা হয়। ঠিকঠাক করো বলে। যাই হোক, প্রিয় দর্শক, আমরা মাতাইতাম নি? ই বেটা যে সুন্দর মাতাইতাম, আমার ডর করে। কত সুন্দর চেহারা কেনে তোমার? গুয়া খাইয়া নষ্ট করিলিছো রে, না অইছে না। গুয়া খাইয়া। কোনটা কওতে? বাদাম, বাদাম, দেবি খায়, খায়, খাসা বাদামর গান গায়। গাইলা? তুই গা। এই দাও। ইটা কিতা দেশি নি এটা? কত করি চলের? মাত্র নি? দাম ভালা আছে না নি? কইলা বে কাঁচা বাদাম, এটা শরম আছে রে? তোমরা বয়স, অনি বয়সে গাইতা না, তে কোন বয়সে গাইতায়? হ্যাঁ? হ্যাঁ। কও, বন্ধু, কও কাঁচা বাদামর গান। কও বা। এটা কাঁচা মাছ কইলাও। বেদান্ত আইরাও। গান কইতে হবে। কোনটা? কও, কও। কও বেটা, কও। এ বুলে গান কইতে ভালোবাসি, ওলা বুঝো। হ্যাঁ? ওটা গান শিখছস নি তুই? কাঁচা বাদাম গাইতে? কিতারো মাজন, ভালা আছো? চলে নি সার্ভিস? হ্যাঁ। মাজন, কিতা খবর? আমরা তো ভালা আছি। চলের তো ভালা, না নি? আচ্ছা, আচ্ছা। কাঁচা বাদাম, কাঁচা বাদাম। না, কাঁচা মাছ, কাঁচা মাছ। যাই হোক, ইটা কিতারো ভাই সাহেব, আপনার নি ইটা? নিজর খেতর নি? ঠিক আছে। ও, ইটা কত টেকা লাগে? আপনে আউয়া নি? আমি আরো কই, আত দি মাতরা যখন আগুয়া মনে কয়, অখন দেখি আপনে ভালা মাতরা। ইটা কত টেকা বেচা লাগে? 3000। বুঝলাম না, মুখো সমস্যা নি? ও, আমি পয়লা মনে করছি বেটা মানে বুবা না কিতা। অখন দেখি মাততাও পারইন। যাই হোক, বড় বড় মাছ আছে বাজারো, চিংড়ি মাছও আছে, ইনো 650 নি? ইটা কিতা জেল মারা নি? শিওর নি? দেখো, জেল মারা অইলে তো আরো সমস্যা। কিতা অয় না রে? খাইকা কত করবো মাজন? আর ইটা কত করি? ঠিক আছে, সুন্দর সুন্দর মাছ আছে, চলে নি বালা? আচ্ছা, আচ্ছা, আচ্ছা। ভাই সাহেব, কিতার টেকা লইরা? আইস। অখন শীতর মাঝে আইস দিন কেনে? মানষরে ই মারা মাররা কেনে? কাস্টমার বাড়ে তো কম হয়, যার কারণে মাল ফাল বিক্রি কম হয়। তে তো আপনার ব্যবসা লাভ। আমার ব্যবসা লাভ না, কোম্পানি। দেখছো নি রে বউ? কেউ রাখেন না, কেউ আল্লাহ হকল ভাই বিপদ। তাইন দোয়া করইন যে কাস্টমার কম আইলে মাছ থাকলো আর বরফ বেচলা। হ্যাঁ? আর ওই যে ধান যেরা খেত করে দেখছো নি? এরা মেঘর সময় দোয়া করে যে পানি আইতো না, আর যেরা মাছ মারে এরা কয় পানি আইতো। হ্যাঁ, পানি দিয়া টেকা দিরা, কত দিরায়? না, না, পানি বেচিয়া টেকা লওয়া ঠিক নায়। ইটা তো বরফ তো পানি না নি? হ্যাঁ। যদিও পানি হইয়া থাকে, ইটা তো কোম্পানি বানাইছে তার মাছর যত্ন লাগে। কত সময় গ্যারান্টি ইটা পানির? ইটা তো 24 ঘন্টা গ্যারান্টি। তো 24 ঘন্টা পরে তো পানি অইযিবো না নি? তে পানি অইলে পানি বেচিয়া টেকা নেওয়া ঠিক নায়। ইটা তো টেকা তো পানি তো নিয়ম অইলে আল্লাহ ওয়াস্তে ইত্তায়। না, না, ঠিক আছে, ইটা তো আল্লাহ ওয়াস্তে কোম্পানি তো ওটা বরফর কোম্পানিও আছে নি? কোনানো ইটা? কুলাউড়া ইটা আছে নি? আমার বাড়িত অইলে কোম্পানি আইলো কই যে, তুমি আন্তাজি মাতো। আচ্ছা নি? তুমি আমার ওলা খাতিরর মানুষ, চিনো আমারে। কোন কুলাউড়া কইরায়? না বা, আমার বাড়ির লগে কোন কোম্পানিগঞ্জ? বালা অইলে চিনো না আন্তাজি কও। আন্তাজি না, কুলাউড়া ইটা। দেখো চাই এবলা। জানে নু কয় মাইর লাগি দিতাম। দেখো চাই এবলা, জানে নু কয় মাইর লাগি দিতাম। আমার বাড়ি এখানো কইরায় আরো কানো। হ্যাঁ? আমার বাড়ি অইলো আম্বরখানা। তে আমার লাখান কেউ দেখছো তুমি ওখানো? আর নাইলে মাথার বান খুলো, মাথার বান খুলো, চউখর পাওয়ার পুরা আইবো, মাথার বান্ধে পাওয়ার পুরা আর না। ও না, কানো টানা লাগবো। হয়। যাই হোক, যাও লও বলে, আলে কমাইয়া লইও শীতর মাঝে। আমরা ওটা চাই। হ্যাঁ। আমরা আড়ত থাকি মাছ টাছ লইয়া আই বাজারে, দুই চাইরখান ভ্যান গাড়ি চলে, তা আপনার পরিবহন। এরা অনেক ভ্যান গাড়ি চালাইতে পারে না, আমার তার ভ্যান মানে কিতা অইছে? ব্যাটারি দিয়া গাড়িগুলা। ব্যাটারি গাড়ি? আইতো দেয় না, আড়ত থাকি মাছ কুনতা বাজারো আনতাম আমরা। ব্যাটারি চালিত নিষিদ্ধ নি ব্যাটারি? নিষিদ্ধ। ব্যাটারি তো আইনিভাবে এটা, সরকারিভাবে এটা নিষিদ্ধ। কেন ভাই, সরকারি তো এটা, এর কাছে ট্যাক্স দেয়, যে ব্যাটারি যেগুলা যে চার্জ দেয়, তারা 60 টাকা করে দেয়, এটা সরকারে পায় না। আধা কিলোমিটার। সরকারে পাইবো কিলা? চার্জ দেয় তো বেটা, যত বিদ্যুতর ঘরো। হ্যাঁ? বিদ্যুতর ঘরো চাইরটা গাড়ি তো কাগজ নাই। কাগজ তো নাই, ঠিক আছে, তো এই গাড়ি কাগজ অইলে সরকারি পারমিট থাকলো না, কাগজ নাই করি পারমিট নাই। বুঝছি তো। হয়। আর নিয়া যে বেটায় বানাইলো, বড় ঘর বানাইয়া সব নিয়া হারাইলো। এ আস্তে রাইত 70 টাকা করি পাইলো এটা গাড়ি। হে মালদারর, আর এরা চিন্তাও না। ঠিক আছে, আর এলাকায় তো বিদ্যুতর ঘাটতি তো পুরা অইতো নায়। হ্যাঁ, কিতা রো? ও ভাই সাহেব, পিয়াজ চুরি অই যার, পিয়াজ চুরি অই যার। নিজর মানুষ নি, নিজর নি? ও আচ্ছা, আচ্ছা, আমি আর ওই খেয়াল করাই না মনে হয়। ই তো দেখি আমার ভাতিজা দেখা যায়। হ্যাঁ? খাবাইমু নে। খাবাইতা আর কিতা রো, শীতর মাঝে তো আর কিতা হয়। হয়। যাই হোক। তোমারে আমার সুন্দর লাগে, লাগে খালি দেখতে ভালা লাগে। মাই গো, তাইন বুলে হাতে পারে ভাই, হেরা কিতা আখতা আইন না কিতা? হ্যাঁ, খাম। খাংলা। শীতল না কিতা? ও, বুঝছি, শীতলর হাত না করো ভাই। মা নি? শীতলর মা। চাচা করো ভাই অইবো, মা অইবো কিলা। এরার বংশ ছোট ছোট আর। আর এরার বংশ একটু বড়, দেখতে ওলাও না নি? খুব সুন্দর খাংলা, ইটা দেশি নি? কত করি ইটা? কেজি নি? আর ইগু? ঠিক দাও। আর ইটা কিতা? নদীর মাছ। মাছর আতপর না কিতা? 300 টাকা। ইটা মাছর নি, মাছর? মাছর আতপর। মাছর আতপর বিকে নি? 200 টাকা কেজি বিকে। ই কিতা অইবো? ওটা খায় নি মানষে? না খাইলে মানষে ই কিতা অইবো? যাই হোক, মোটামুটি চলের। তুমি কিতা ফাইবার বাট পাইলা না কিতা? ফাইবা কত করি? 300 টাকা নি? আচ্ছা, রে, চলো। ইটা দেখাইছি, ইটা দেখাই যায়, ইটা বিকছে না নি এবো? এবো বিকছে না নি? 6000 নি? মনে কয় আইজ ভাড়া খাইলিছো। লস দিয়া বেচা লাগবো মনে কয়। আছে নি ফোন? ও, তে তো আর দিলাইতা পারবায়, ইটা টেনশন নাই। কোনটা ভাইসাব, কোনটা? ও বড়টা নি? ইটা কত করি? ইটা কিতা আপনারার কান্দা কাচরা ফিশারি আছে না কিতা? কান্দা কাচরা ফিশারি আছে না কিতা? না, জিতা ইতা লাগে, সবসময় জিতা মাছ বেচইন আপনারা দেখি। 1.5 কেজি অইযিবো। 1 কেজি 100 গ্রাম। কিতা খবর, খবর চলের নি? কিতা রে হুরু করে ভাই, অত বেমার কেনে? দূর, বেজার কেনে? স্যালাইন টানতো না, তুমি তো বেশি দিছো। দূর হ। স্যালাইন টানে না বলে। সুন্দর সুন্দর মাছ দেখি, ইতা কই থাকি আনছো? লামাকাজি, লামাকাজি ওটা মাছ মিলে নি? আন্তাজি মাছ মাতরায়। কত করি তাল? ও 200, ও 400। ওলা ঠিক নি? বিকছে নি? আচ্ছা, আচ্ছা, যাই হোক। তো যাই হোক, আপনারা দেখরা ঐতিহ্যবাহী টুকর বাজার, আমরা আপনারা দেখাইলাম টুকর বাজার। লঙ্গি কিতা অইছে? লঙ্গি ফিন্দ আছিল নি? ও আচ্ছা, আচ্ছা, যাই হোক। আমার দেখে অনেক ফিন্দা নাকি? কত কইছো? কোনটা? কোনটা? বেগও বড় দিবা না, একটু বাড়াইয়া দেও। দেও। 700 কইছো না নি, মাছটা খুব সুন্দর আছে। খুব সুন্দর, এবার তাজা মাছ। কোন জাগার মাছ এটা? কোন জাগার? হাওরর মাছ নি? খুব সুন্দর, চলের নি বালা? বাজার একটু টানছে নি? আচ্ছা, যাই হোক। ইটা কত করে কেজি ওটা? 270 টাকা। যাই হোক, মোটামুটি বহুত মাছ আছে বাজারো। না কিতা? হয়। মখা কিতা দেশি নি? লোকাল না নি? ঠিক আছে, মাছ সস্তা আছে, টুকুর বাজার লইলতায় নিতায় কি? কিতা রো? কিতা খবর বা? চলের নি? ইটা আপনারা এক দোকান নি ভাইসাব, এইন আর এইন? আলাদা আলাদা নি? ও। কিলা চলের দে? 250 না নি? যাই হোক। তো যাই হোক, ইতারও টেংরা, দূর, টেংরা ভাইসাব নাই। কিলা চলের? টেংরা কত করি? তাল? তাল 300, কেজি 500। তাল 300, কেজি 500, ঠিক আছে। হাওর নি? ঠিক আছে। কিতা খবর ভাইসাব? ভালো, ভালো নি? ভালো আছইন তো? চাচা, কিতারও ফোন আইছিল নি তোমার? ফোন আইছিল? না, ফোন তো একদিন আইছিল, আর আইছিল না। কোন দেশ থাকি আইছে? ও, ইউরোপ থাকি। ইউরোপ থাকি। ইতারও চাচা লইলিছো নি মাছ? আচ্ছা, রে বসে যাও, খেয়াল করি যাইও। এটার মেইন বাড়ি অইলো গিয়া। কিচ্ছা ডাউন। এটার মেইন বাড়ি অইলো গিয়া এই জল। কও। বছর, মেইন বাড়ি, 12 বছর ধরি বেটা আলু মাঝে বা ব্যবসা করে আছে নাকি। তারপর আমারে দেখিয়া তার খুব একটা আফসোস লাগছে। বুঝলে? খুব একটা মায়া। ও, ভিডিও দেখিয়া, ভিডিও দেখিয়া। বাদে ফোন দিছইন? ফোন দিছইন? ও, ফোন দিছে। আচ্ছা, খুশি অইছো তো? মাশাআল্লাহ, মাশাআল্লাহ। তা আজকে বাজারর অবস্থা কিতা? আমিও খুশি অইছি, আল্লাহর হুকুমে। আজকে কইলাম কোনটা? আইজও তো দেখবা তাইন। না, আজকে দেখিলি। আজকে দেখবা। আচ্ছা। দেখতে লাগে, দেখো, অসুবিধা কিছু নাই। কোনটা দেখলে বালা, বালা থাকতা? দেখলে বালা, মানে, আমরাও আনন্দ পাইমু। বিদেশো, বিদেশ বাড়ির একটা খবর আত্তর পাইমু, বালা বুরা জানমু, বুঝমু। বুঝলেন? বা তানর যে মাতর যে একটা ভাষা আছে, ভাষাটাও খুব সুন্দর। যে আমরা গেছে আমার একটু আনন্দ লাগে। আচ্ছা, ইনশাআল্লাহ। ওই হিসাবে। তা আজকে বাজার বালা নি? জি, আলহামদুলিল্লাহ। আচ্ছা। এই কিতা বে, তুমরা লগে লগে কিতা গানও গাও না এটা? কিতা রে বন্ধু? হ্যালো, ভালা আছইন নি ভাই? ও, তুমার খরেদি কিতা? টেকার ব্যাগ না কিতা? জি, ও টেকার ব্যাগ না। খুলিয়া তুই না নিবো কি কেউ? মায়ার বস্তা থইছি ভাই। তুমি বেলেট দি ফাড়িয়া দিলি, আর কি ভিতরে মাল। বেলেট দি ফাড়িয়া বারে ভাই হুক্কা। বেলেট দি ফাড়িয়া দিলে না, টেকা অইলে নিল নে। এই হলো মায়ার বস্তা ভাই। আচ্ছা নি? জি ভাই। আচ্ছা, আচ্ছা। এই বস্তা মায়া থইছি। মাছ তো কম কেনে? না, মাছ বেশি কিছু আর রইছে আর। দেশি মাছ না নি? দেশি মাছ। এই যে এগুলা হলো গাঙ্গর মাছ, এই যে গাগরি মাছ। গাগরি মাছের পোনা। বুঝছি, বুঝছি। খাইতে খুব স্বাদ লাগে। ও, ভালা লাগে। এই আছে মখা মাছ, বড় বড় মাছ। চিংড়ি মাছও আছে। চান্দা মাছও আছে। ও, চিংড়ি তখন পাওয়া যায় না। চিংড়ি ফুলে, হ্যাঁ। পাইছি, আনছি, চাইটা, বেশি লেগে। তো মোটামুটি বাজার ভালা নি? ভালা আছে। তো আগে লাইলা বিকেল নাই। আচ্ছা, রয়েছে না। যাই হোক, প্রিয় দর্শক, আমরা আপনারারে দেখানির চেষ্টা করলাম ঐতিহ্যবাহী টুকর বাজার। টুকর বাজারর বর্তমান অবস্থা এবং পরিস্থিতি, আপনারা দেশ বিদেশ যে যেখানো আছইন, সব ভালা থাকবা, সুস্থ থাকবা, আর সব সময় আমরার লগে থাকবা, না কিতা? ওই দেখবা, আসে খালি, ওই সব সময় আমরার লগে থাকতা না নি? ও, তে সুন্দর করি। কিতা রো? আছো তো ভালা? সব সময় কিতা আমরার লগে থাকতা নি? ও তে চ্যানেল সাবস্ক্রাইব করতা। সব ভালা থাকবা, সুস্থ থাকবা আর নিরাপদে থাকবা, আর সবসময় আমরার লগে থাকবা। চ্যানেলটা সাবস্ক্রাইব করবা, বেল আইকনও টিপা দিয়া রাখবা। আজকে ঐতিহ্যবাহী টুকর বাজারর বেশ কিছু দৃশ্য আপনারা ইনশাআল্লাহ, আশা করি আপনারা খুশি আছেন। সবরে ধন্যবাদ এবং ভালা থাকার আহ্বান জানাই। বিদায় নেই কিনা কিতা? হ্যাঁ? কিতাম কি রো? ও তো কোনটা? আরে ভাই, আমার শ্বশুর বাড়ি যাবো, মাথায় মাথায় না। মাছ তুমি আছো তোমারটা, আমি আমারটা। তুমি তোমারটা। ঠিক আছে। হ্যাঁ। আচ্ছা, আচ্ছা, আচ্ছা। বুঝছি, বুঝছি, বুঝছি। তো যাই হোক, না কিতা বন্ধু, শেষ করি যাই না কিতা? তোমার লগে একটা সেলফি লইলাই, তুমি কইতে? ও, সেলফি। ও তো সেলফি। আসো তো সুন্দর করি। যাই হোক, ধন্যবাদ আপনারা, আল্লাহ হাফেজ। চাচা, কিতা রো? তুমি মাগি করিয়া সেলফি। ও, এখন তো যাবো। চাচার লগে একটা সেলফি লইলাই। ও, ঠিক আছে। চাচা, বাড়ি কোনানো? বাড়ি কোনানো? কও বেটা, ফটো উঠে মারি। টুকরা মই আছো, আচ্ছা, আচ্ছা। চাচা, বাজারো আইছইন না নি? মাছ লইতা? লইছইন নি? পাঠাইছি তো বাড়ি। মাশাআল্লাহ, মাশাআল্লাহ। সস্তা লইছো তো। আচ্ছা, রাখি দেই। আচ্ছা, আল্লাহ হাফেজ। না, আমার কাম নাই, বাবা।